ครับ ถ้าผมบ่เว้าก็คือบ่เว้า ถ้าผมเฮ็ดก็ผมคือเฮ็ด เท่านั้น ไม่ต้องห่วง เสียใจด้วยไอ้น้อง กูจัดให้มึงเต็มแล้ว แล้วทนายกูก็มี คนมื้ออื่น วันพุธบ่าวดอนจะกลับไปอำเภอกุดจับ ไปบ้านเกิดของบ่าวดอนอีกรอบหนึ่งนะครับ แล้วก็จะโชว์เอกสารทุกอย่าง มึงจะสั่นได้บักบูม มึงได้ยินบ่บักบูม สมน้ำหน้า เห็นเงียบๆ ก็ฟาดเรียบนะจ๊ะ เพลงผู้ใด อยากได้อีกจักหมายอยู่ อย่าให้บ่าวดอนรอเก้อนะ อยากได้อีกจักหมายอยู่ ได้ยินบ่หูนั่นน่ะ อีแม่ สิไปไสก็บ่ได้ไป สิไปเฮ็ดเวียกก็บ่ได้ไป ถ้าเซ็นจดหมายอยู่เฮือนนั่นน่ะ บ่ได้ไป อีสางเนา มึงได้ยินบ่หูนั่นน่ะ มึงไปเร่งตำรวจเด้อ ตำรวจใดมึงฟ้อง ตำรวจที่เรืองนกทาเหรอ ไปบอก ไปบอกมัน ไปบอกเขาเจ้า ผู้ใดเป็นผู้นั่นคดีนั่นน่ะ ไปบอก ฟ้าวเฮ็ดให้มันแล้ว แล้วฟ้าวส่งมา สิเสียเวลา สิไปเฮ็ดงานกับเมืองนอก บ่มีเวลาสิมาเฮ็ดอยู่นำสู เข้าใจบ่ ฮะ หมายน่ะมาเลยแม่ กูถ่ายอยู่ อย่าเอิ้นหามันว่าซั่น เอิ้นหาแหน่ บ่ได้เอิ้นหามันหลายโดน หลายเทื่อแล้ว อีสางเนา อีสานั่นน่ะ สงสัยมันสิเงียบ เอิ้นหามันโลด ว่าจะไปแกล้งบ่าวอุดร แต่มันโดนแล้วเด้ ตั้งแต่มื้อใด พี่ๆ เอฟซี จำได้บ่ โดนเติบแล้วนะ บ่าวอุดรก็บ่มีเวลาไปทำมาหาแดก หากินหาหยังทั้งสิ้นเลย ไป ปล่อย รอต่อไป แดก รอต่อไปแดก รอไปก่อน ว่าซั่น ฮะ เออ กูสิถ่ายอยู่นี่ล่ะ อีหยังอันภาษาอันญี่ปุ่น ญี่บอกญี่ปุ่นนี่นะ ผู้ใดล่ะ บอกแม่งมาด้วยนะ อีสัตว์ กูสะแตกอยู่เนี่ย ฮะ ถ่ายอยู่นี่ล่ะ ของอีเหี่ยวคือกัน บักบูม ไอ้สัตว์ เดี๋ยวตบแม่งเลย มึงจะไปฟ้องอีสา มึงจะเอาคลิปอีสางเขียวไปฟ้องกู มึงก็คือบ่ฟ้อง กูถ่ายอยู่ จอบอยู่เมิดมื้อ มึงผู้ขี่ไปขาย ไปขายแต่กล่องข้าว โอ้ย ขำ ขำกิ้ง ขำกิ้ง ทุย ขอโทษนะครับ เอฟซี เอาอีหลีตัว ใช่ครับ เปรตเข้ามาป่วน ปล่อยอันโลดครับผม ปล่อยมันตายอยู่นั่นล่ะ ดีแล้ว กูไล่ให้กูนำพร้อมนั่นแหละ เปรตนั่นนะ เห็นว่าผมเงียบ ผมไม่พูด ก็ได้มักกันบ่ พวกเปรต มันหยาบแท้ เอาเนื้อเสือฮ้องไห้มาเฮ็ด ไปได้กินดีกว่า โอ้ย หลบบ่ทัน เอาแม่นตัวครับ ถ้าผมบ่เว้าก็คือบ่เว้า ถ้าผมเฮ็ดก็ผมคือเฮ็ด เท่านั้น ไม่ต้องห่วง นะครับ แต่ตอนนี้ทำสำเร็จแล้วนะครับผม ตอนนี้นะครับ ได้ยินบ่ พี่ๆ เอฟซี ทุกคน มันกำลังดูดคลิป ดูดคลิปของผมบ่าวอุดรอยู่ ดูดไปโลด ดูดไปโลดหำ คันแข้วนี่ คันงิกๆ งิกๆ เพิ่นว่านะ เบิ่งทรง ฮูขี้ แม่นบ่ อ่ะ ดูดดิ แต่ทุกอย่างทุกคลิปน่ะ คุยกับผมน่ะ บ่าวอุดรทั้งคลิป ผมฟ้องไปแล้ว ผมเก็บแล้ว มีอีก ไม่ต้องห่วง ไอ้น้อง เกิดรุ่น มึงน่ะเกิดรุ่นกู คดีกูติดคุก ฮู้บ่กูติดคุกมาจักคดี จักคุกแล้ว ฮะ คุกเมืองนอกกูก็ติดมาแล้ว มันสิย้านผู้ใด มันขนลุกแล้ว พี่ๆ เอฟซี ทุกคน เดี๋ยวบ่าวอุดรจะไปโชว์เอกสารที่บ่าวอุดรฟ้อง ไม่จักคัน เบิดมื้อ ฮะ แล่นสิเบิดคืน ข้าวโพดก็เหลือนำหมู่เจ้าก็ได้เนาะ บ่าวอุดรกับไอ้กุดจับนะครับ จะโชว์เอกสารที่ทำเรื่อง ให้พี่ๆ เอฟซี เบิ่งมื้อบ่าวอุดรกับอำเภอกุดจับวันพุธนะครับผม รับรองแท้ๆ นะครับ ได้ยินบ่หำ ได้ยินบ่ บักบูม ค่าน้ำมันนะ ค่าน้ำมัน ไปที่จังหวัดอุดรธานี อำเภอกุดจับ รู้ไหมเท่าไหร่ หืม จากไหนเนี่ย ร้อยเอ็ด ร้อยเอ็ด บ้านอีหมอย ถ้ามึงมาจากบ้านอีหมอยนั่นน่ะ ประมาณ 1,000 กว่าบาท 1,500 1,600 1,600 มาเลย แล้วก็ตีจากอำเภอกุดจับ มาจากวัดขอนแก่น อีก 1,400 เสียใจด้วยไอ้น้อง กูจัดให้มึงเต็มแล้ว แล้วทนายกูก็มี เบิ่งเนาะ มันจะเบิ่งทนายฉันบ่ โอ้ ทนายอยู่ในนี่ ทนายบ่าวอุดรน่ะ เป็นทนายใหญ่ แต่บ่าวอุดรไปเห็นทนายบักปอบนี่นะครับผม มันเรียนที่ ป.6 บ่ มากันนั่นน่ะ ทนายน่ะ ฮะ สาม ป.6 ป.3 โอ้ย กูละเงิด โพดลูกกับทนอกทนาย ยังไม่สิ้นกลิ่นน้ำนม บักฮูขี้ มึงได้ยินบ่หูนั่นน่ะ เอาคนเก่งมากกว่านี้ ที่มาสู้กับกูนั่นน่ะ เงือดสมอง ไปโพด ใส่เบิ่งเนาะ เออ แต่มันนั่นบ่ได้ แม่น บ่ต้องให้พี่ๆ เอฟซี เบิ่งดอก น่าเกลียด ทนายคนนี้นะ ทนายหาสแต็กอิหยังกัน ใส่ชุดนักเรียนอยู่ ผม เรียนวัด ฮะ เรียนวัด โอ้ ผมก็บ่เกรียนซ้ำ ใส่ชุดขาวน่ะ เป็น หน้าอัปปียังเป็น ไปกล้าถ่ายเขาอยู่ ฮะ ก็ปล่อยมันไป มันได้เท่านั้นแหละ ทนายน่ะ บ่มีเงินจ้าง มันบ่มีเงินขายกองข้าว บักปอบนี่นะ เอาคนผักมาลงให้นำ กินจม จมตัวเดียว เวลาจมก็จมตัว บ่ได้ขึ้นไลฟ์สดหลายมื้อแล้ว หลังจากสำเร็จธุรกิจของเฮาแล้วก็ เฮาก็เฮ็ดตัว ลุยต่อตัวบัดนี้ สำหรับข่าวบ้านกกอกนะครับเด้อ ก็เห็นอยู่ เห็นหลายคลิปหลายคนนะครับ บ่าวอุดรก็บ่อยากจะไปโต้แย้งเขา ก็ปล่อยเขาไปนะครับ